వెల్కమ్ బ్యాక్ టు ద ఇంటర్వ్యూ మిస్టేక్స్ పార్ట్. సో ఫస్ట్ మిస్టేక్ వచ్చేసరికి గెటింగ్ డిస్కరేజ్డ్. సో చాలా మంది ఏంటంటే ప్రీవియస్లో ఏదైనా ఫెయిల్ అయినా లేదు లాస్ట్ ఇంటర్వ్యూలో ఫెయిల్ అయినా సో అక్కడితో గివ్ అప్ ఇచ్చేస్తారు, నా వల్ల కాదనేసి. సో దీనిలో ఏంటంటే సెల్ఫ్ బిలీఫ్ కూడా మీకు చాలా మందికి ఉండదు. సో ఫస్ట్ ఆఫ్ ఆల్ సెల్ఫ్ బిలీఫ్ ఉండాలి. ఒకవేళ మిస్టేక్ చేసినా, ఒక ఇంటర్వ్యూ ఫెయిల్ అయినా సో ఎక్కడ నేను మిస్టేక్ చేశాను, ఎందుకు ఇంటర్వ్యూ పోవడానికి రీజన్స్ ఏంటి, ఎక్కడ నేను నా మిస్టేక్స్ ఉన్నాయో వాటిని మీరు కరెక్ట్ చేసుకోవాలి. అప్డేట్ టైమ్గా ఉండాలి. సో కరెక్ట్ చేసుకొని మళ్ళీ ప్రయత్నిస్తే అప్పుడు సక్సెస్ అవుతాం. అదే తప్ప మిస్టేక్ చేశాను పోయింది కదా అనేసి గివప్ ఇచ్చేస్తే మరి ఇంకా లైఫ్ మొత్తం గివప్ లాగే ఉంటాం. సో ఇవి మనం బీటెక్ స్టూడెంట్స్ ఇంటర్వ్యూస్ టైంలో చేసే మిస్టేక్స్. టిప్స్ నచ్చాయి కదా, ఛానల్ ఫాలో చేయండి. మళ్ళీ కలుద్దాం. వెంటనే ఈ టిప్స్ మీ బీటెక్ ఫ్రెండ్స్ షేర్ చేయాలంటే మీ బీటెక్ ఫ్రెండ్స్కి అయితే ట్యాగ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.